ย สวัสดีพี่น้อง พี่น้อง มื้อนี้ข้อยไปหาเก็บหน่อไม้ เมลานี่ไปไส พี่น้อง พี่น้อง เบิ่งนี่ หน่อไม้ฝรั่งเศส มื้อนี้ข้อยไปได้หน่อไม้ หน่อไม้ฝรั่งเศส ได้กระด้งหนึ่งพี่น้อง เบิ่งเด้อ หน่อไม้ฝรั่งเศส เอารีวิวหน่อไม้ฝรั่งเศสพี่น้อง มื้อนี้ มื้อนี้ไปแล่นบ่พี่น้อง ไปแล่น ไปแล่น ข้อยเอาถุงใส่ เอาถุงหูหิ้วใส่ถุงกางเกงไว้พร้อมพี่น้อง ข้อยไปได้หน่อไม้ งัดทั้งงัดพี่น้อง งัดทั้งงัด งัดทั้งงัด งัดทั้งงัดเด้อพี่น้องเด้อมื้อนี้ เว้าแล้วสิให้เบิ่ง นี่หน่อไม้ฝรั่งเศสคือว่าหวานหวานพี่น้อง ข้อยสิปอกให้เบิ่ง หวานบ่มีขม ข้อยไปเก็บหน่อไม้ ไปเก็บหน่อไม้ออกแล้วเนี่ย ถึงยามหน่อไม้แล้ว เห็นบ่ เบิ่ง เบิ่งป่องมันพี่น้อง หน่อไม้ฝรั่งเศส หน่อไม้ฝรั่งเศสพี่น้อง มื้อนี้บ่มีรสขมเลย มีแต่รสหวาน คือว่าเฮาต้มแป๊บเดียว ต้มแป๊บเดียวก็หวานแล้ว เดี๋ยวข้อยเบิ่งก่อนเด้อ อย่าฟ้าวเด้อพี่น้อง อันขนาดว่าเดือนที่ว่าเดือนสิมิถุนาแล้วข้อยยังหนาวอยู่พี่น้อง ตอนนี้เย็นอยู่เด้นี่ เอ้ย หนาว ข้อยเบิ่ง ข้อยเบิ่งหยัง ข้อยเบิ่งหยังพี่น้อง ข้อยเบิ่งเสียงพิณข้อย เดี๋ยว ข้อยต้องเบิ่ง เอ้ย ป๊าด หนาวอีหลี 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 เห็นบ่ ขนาดเดือนมิถุนา มื้อนี้วันที่ 3 เท่าใดล่ะ ใกล้สิเดือนมิถุนาแล้ว แต่ว่าหนาวพี่น้อง หนาว จะถ่วงเด้อ จะถ่วงเด้อ เฮ็ดวิดีโอพี่น้อง แต่ว่าข้อยก็เบิ่งอันนี้อยู่ เพราะว่าอยากรู้ว่ามันเป็นหยัง หนาวเย็น พี่น้องเบิ่งหน่อไม้ฝรั่ง เขาปลูกอยู่สวนสาธารณะ มื้อเช้านี่ข้อยออกไปแล่นบ่ ข้อยออกไปแล่น บัดนี้ข้อยบ่ได้เอากล้องไปนำ ข้อยไป ข้อยเลยไปส่องเบิ่ง แต่ว่าข้อยเอาถุงไปนำพี่น้อง มันสิเป็นลักษณะนี้ ลักษณะนี้ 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 เอ้ย หนาวอีหลีพี่น้อง หนาวอีหลี หนาวบ่มี เห็นบ่บรรยากาศ มันเป็น มันแดงสิ เห็นบ่บรรยากาศพี่น้อง บรรยากาศของฝรั่งเศสอะ ปีนี้มันหนาวพี่น้อง มันหนาวจนขนขี้ลุก เอ้ย หนาวจนขนขี้ลุก แต่ว่าข้อยอยากรีวิวให้พวกเจ้าเบิ่ง หน่อไม้ฝรั่งเศส มื้อนี้ไปงัดทั้งงัด งัดทั้งงัด งัดทั้งงัดอยู่นี่เด้อ งัดทั้งงัด แต่ข้อยเฮ็ดหยังงมๆ เศร้าๆ เนาะ สิเฮ็ดหยังกินเด้อพี่น้อง มื้อนี้ข้อยสิแกงเปื่อเปื่อน ข้อยสิแกงเนาะ แกงหน่อไม้เนาะ แต่ว่าข้อยไปได้มานี่ เห็นบ่ ก็บ่ได้รีวิวเสียม เสียมข้อยแบกมาแต่บ้านพี่น้อง นี่ล่ะหน่อไม้ฝรั่งเศสเป็นจั่งซี้พี่น้อง เบิ่งดู หวานเด้ เฮ้ย หนาว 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 ตอนนี้หนาว ขณะนี้หนาว เฮ้ย หนาวจนขนคิงลุก หนาวจนขนคิงลุก เอา งัดทั้งงัด เอ้ย งัดทั้งงัด ขอบคุณเสียงพิณเสียงเพลง ข้อยเปิด เพราะว่าหยัง ข้อยสิมักเปิดเพลงพี่น้อง ข้อยสิมักเปิดเสียงพิณน่ะ ปอกหน่อไม้พี่น้อง หน่อไม้ฝรั่งเศส ข้อยเฮ็ดวิดีโอ ข้อยบ่อยากไลฟ์สด ข้อยบ่อยากรบกวนพี่น้อง มื้อนี้ไปแล่น พกถุงหูหิ้วไปพร้อม ถุงก๊อบแก๊บ สิเก็บกินทุกปีพี่น้อง เขาปลูกอยู่สวนสาธารณะ เฮ้ย หนาว เห็นปะ หน่อไม้ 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 หน่อไม้ฝรั่งเศสค่ะ หน่อไม้ฝรั่งเศส เป็นจั่งซี้ หน่อไม้ฝรั่งเศส ข้อยไปงัดทั้งงัดมา มีคนแอบมองตามเดิมพี่น้อง เดี๋ยว ข้อยสิเอาอ่าง นี่พี่น้อง เอาร้อน นี่ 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 หน่อไม้ฝรั่งเศสเห็นบ่ เดี๋ยวจะว่าขี้คุย มีหมดทุกอย่างพี่น้อง ขาดอย่างเดียว มีหมดทุกอย่างที่ฝรั่งเศส บ่ขมเลยเด้พี่น้อง บ่ขม บ่ขม เห็นไหม ขนาดมันสิเดือนมิถุนาแล้ว มันยังเย็นน่ะพี่น้อง เย็นไปหมดน่ะ เจ้าเห็นปะ บ่อยากเฮ็ดคลิป โอ้ บ่อยากเฮ็ดอันไลฟ์สด บ่อยากรบกวนเวลามีค้างพี่น้อง เอาคลิปก็ได้เนาะพี่น้องเนาะ คลิปที่เต้นน่ะ พวกเจ้าฮู้บ่ มีคนให้กดว่าได้ไลค์เพียบเลย แต่ก็กำลังยิ้ม เห็นบ่ เทิงปอกหน่อไม้ เทิงปอกหน่อไม้ เทิงเต้น หน่อไม้ฝรั่งเศสพี่น้อง เขาบ่ได้ปลูกเด้ เพิ่นปลูกให้ เขาบ่ได้หดน้ำพร้อม เขาไปเก็บเอา โชว์ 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 โชว์หน่อไม้ หน่อไม้ฝรั่งเศส มันคือหน่อไม้ฮวกอะ ร้อน ร้อนกับเก็บหน่อไม้พี่น้อง ไปออกกำลังกายเด้นี่ ไปออกกำลังกายก็เลยว่า เคยเก็บมาทุกปีเนาะ เป็นลักษณะนี้ หวานเด้อพี่น้อง บ่ต้องต้มหลาย อย่าซ่ายายกลมเด้อ เราเป็นจังซี่แหละ ข้อยสิต้มไว้ แล้วบัดนี้ข้อยก็สิต้มไว้ แล้วก็เอาไปยัดใส่ช่องฟรีซ ข้อยสิไปฝากหมู่ยามไปหากันได้ เพราะว่าหมู่มักกินขนาด เจ้าของกินได้แซ่บ แซ่บอยู่พี่น้อง แต่ว่าก็คิดฮอดหมู่ เฮาได้กินหยัง เฮาก็คิดฮอดหมู่แม่นบ่ นี่ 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 เบิ่ง เบิ่งเลย หน่อไม้ฝรั่งเศส เดี๋ยว มื้อหน้าข้อยสิพาพวกเจ้าไปเบิ่ง เดี๋ยวบ่บอก บ่บอกเป็นหยัง เซอร์ไพรส์ เซอร์ไพรส์ สไตล์ยายกลมเป็นหยัง ต้องฮ้อนวะ แกงหน่อไม้ก็ฮ้อนพี่น้อง อยากไลฟ์เต็มที่เด้ บ่แม่นว่าบ่อยากไลฟ์เด้ แต่ว่าบ่อยากรบกวนเวลามีค่าของหมู่เจ้าเนาะ สไตล์ยายกลม สไตล์ยายกลมต้องฮ้อนเนาะพี่น้อง แล้วเด้ต้องฮ้อน แกงหน่อไม้ต้องฮ้อน รอยยิ้มยังมีให้พวกเจ้าเสมอพี่น้อง เดี๋ยวพอแกงหน่อไม้ก็ฮ้อนได้เห็นบ่ ข้อยไปงัดทางงัดมามื้อนี้ นี่ อันนี้หน่อใหญ่บ่นี่ ข้อยไปแบกมาแล้วบัดนี้ข้อยก็ไปตัดเอาข่างมาพร้อมพี่น้อง เพราะว่าข้อยปลูกบักถั่ว มีข่างพร้อม นี่ ข้อยเด็ดเอาแต่ปลาย เด็ดเอาเด้ แล้วมันบ่คันคายเด้พี่น้อง หน่อไม้ฝรั่ง มันบ่คันคาย มันไม่คันคายนะจ๊ะ มันหวานน่ะ แล้วก็มันบ่ขมเลยพี่น้อง มันหวาน ปอกหน่อไม้พี่น้อง ปอกหน่อไม้ ปอกหน่อไม้เลย ถ้าปอกหน่อไม้ ปอกหน่อไม้ต้องมีเสียงพิณ ขอบคุณเสียงพิณม่วนๆ ให้ยายกลมเด้อ ได้ฮ้อน เบิ่ง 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 สวนกุหลาบพี่น้อง นึกว่าแต่แก่กันเด้ เห็นบ่ ข้อยบอกหมู่เจ้าแล้วว่า เวลามันดกๆ แล้ว มันสิเป็นจั่งซี้ลักษณะนี้พี่น้อง มันสิหมูบเลย ดีนะฝนบ่ตกอ่ะ คิดฮอดคิดถึง คิดฮอดคิดถึง คิดฮอดบรรยากาศที่ข้อยไลฟ์พี่น้อง คิดฮอดบรรยากาศที่ข้อยไลฟ์กับหมู่เจ้าอะ แต่ข้อยบ่อยากไลฟ์คือว่า บ่อยากรบกวนเวลามีค่าของหมู่เจ้าอะ ข้อยเลยมาเฮ็ดคลิปเอา คิดฮอดคิดถึงเด้อพี่น้องเด้อ ในบางครั้งนะ ในบางครั้งที่เฮาผ่านน่ะพี่น้อง เฮาผ่านแล้ว และเฮายังคิดฮอดกันแม่นบ่ อีหลีเด้ เฮายังคิดฮอดกันน่ะ แต่ว่าสถานการณ์ที่ข้อยเห็นพี่น้องที่เพิ่นไลฟ์เนาะ เฮาไปให้กำลังใจเพิ่นดีกว่า กว่าเฮาสิมานั่งไลฟ์อะ ความรู้สึกเจ้าของเด้นี่ ก็เลยเฮ็ดคลิปเอา ก็คือว่าคนที่ว่าเข้ามาเบิ่งเฮาคือว่า คนที่คิดฮอดคิดถึงกันอีหลี บ่แม่นว่าพี่น้องที่ว่าจำเป็นต้องผ่านมาต้องเข้า แล้วก็คำว่าใช้หนี้เนาะพี่น้อง ข้อยสิบอกหมู่เจ้าเด้อ คำว่าใช้หนี้ ใช้หนี้บ่มี เพราะว่าเฮาบ่ได้ไปยืมเงินไผ ที่เราเข้าไปก็คือเฮาหายใจแค่นั้นแหละ อยากบอกคำนี้นะ ทุกคนที่ทำยูทูบ อยากบอกเลยว่าคำว่าใช้หนี้ไม่มี คือว่าคำว่าหายใจอะ แค่นั้นแหละ เพราะว่าเราไม่ได้ไปยืมตังค์ใครอะ เราไม่รู้จักกันด้วย ถ้าไปยืมตังค์ก็บ่ได้เด้ เพราะว่าหยัง เฮาบ่รู้จักกัน เขาก็บ่ให้ยืม แล้วบัดนี้ ภาษาฝรั่งเศสก็บัดนี้ บ่มีคำว่าใช้หนี้ แม่นบ่พี่น้อง แม่นบ่ พวกเจ้าว่าคือข้อยบ่ ขนาดหนี้เป็นแสนข้อยยังบ่ให้ใช้ พี่น้อง พี่น้อง ม่วน อ้าง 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 อ้างละ อ้าง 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 อ้างหน่อไม้ฝรั่งเศส หน่อไม้ คลิปนี้อาจสิยาวก็บ่เป็นหยังเด้อพี่น้อง เพราะว่าหยัง ข้อยตั้งใจไลฟ์ แต่ว่าข้อยบ่ไลฟ์ บ่อยากรบกวนเวลามีค่าของหมู่เจ้า ก็เลยเฮ็ดคลิป แล้วก็คลิปฮ้อน นี่มันสิเป็นจั่งซี้พี่น้อง แล้วมันหวานหวานเด้ แพงกว่าหน่อไม้บ้านเฮา เพราะว่าหยัง เพราะว่ามันหวาน แล้วมันสด เห็นบ่ นี่หน่อไม้ฝรั่งเศส ข้อยไปงัดทางงัดมา ลูบได้ไม่มีขน ไม่มีคันไข่ โอ้ย มันผิวข่อย แล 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 พี่น้อง ลูกสาวข่อยไปไส แล แล จั่งซี้ก็มีลูกงามอยู่เด้ ข้อยกำลังม่วน ข้อยกำลังม่วนกับเพลง เดี๋ยวพี่น้อง ข้อยไปซื้อดอกไม้มา เบิ่งดอกไม้ที่ข้อยไปซื้อใส่จักรยานนี่พี่น้อง เดี๋ยวโชว์ โชว์ โชว์ เดี๋ยวเจอดีไลอีก เจอดีไลอีก บ่ มื้อนี้อ้างหน่อไม้เด้ ขณะนี้จักทุ่มแล้ว 1 ทุ่ม 1 ทุ่มของฝรั่งเศส ข้อยกำลังปอกหน่อไม้อยู่นี่ แล้วข้อยก็สิเอาอันกาบหน่อไม้ไปเฮ็ดปุ๋ย เอา ถอยมาอีก บ่นั่ง แกงหรือว่าต้มเนาะพี่น้องเนาะ ป๊าด 1 ทุ่มเด้นี่ 1 ทุ่ม แต่ว่าอากาศก็ยังเย็นอยู่พี่น้อง ยิ้มหยัง ยิ้มหยังติ ยิ้มดีใจได้หน่อไม้ ตอนนี้กำลังปอกหน่อไม้ที่สวน เห็นปะ ที่นี่ฝรั่งเศสพี่น้อง แต่ก็มีหน่อไม้ให้เก็บ เห็นปะ หน่อไม้สดๆ เดี๋ยวข้อยสิไปเอาหญ้าอันยืนน่ะ มันเป็นหญ้านาง เจ้าเบิ่ง เบิ่งกาบมันเห็นปะ เอาไปให้หมีแพนด้าเนาะพี่น้องเนาะ หมีแพนด้ากินเปียกหน่อไม้ ป๊าด มื้อนี้อากาศนี่ฮ้อนเด้พี่น้อง พุ้นน่ะ นกเอี้ยงก็มาหาข่อย นกเอี้ยงว่ามันสิมาถ่ากินอีหยัง ชกคมแหละ วิวแหละๆ โกอินเตอร์พี่น้อง จำบ่ลืม บ่ลืมหยังแท้ คนแหล่คนแหล่เอากัน ลูกมาสิเป็นจั่งใดติ ข้อยบ่เห็นหุง ยาวกะซ่างเนาะพี่น้อง ข้อยสิปล่อยไปจั่งซี้ล่ะ ข้อยสิเอาหน่อไม้พวกเจ้าเบิ่ง เอาล่ะบ่ เบิ่ง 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 มันดอก มันคล้ายๆ หน่อไม้ฮวกบ่พวกเจ้าว่า อันนี้ข้อยได้เอาแต่ยอดมันเด้นี่ แต่ปลายมันเด้นี่ อยู่ติดบ้านพี่น้อง อยู่ติดบ้าน ป่าหน่อไม้ข้อย ข้อยบ่ได้ปลูกเด้ เพิ่นปลูกให้ข้อยกิน สบายนะ ข้อยอยู่นี่น่ะ บ่ต้องปลูก บ่ต้องหดน้ำ มีคนปลูกให้กิน เนี่ยนะ อยู่ฝรั่งเศส ก็มีแนวแซ่บกินเด้ บาดนี้สิอำลาเด้อพี่น้องเด้อ ข้อยสิเฮ็ดวิธีแกงให้พวกเจ้าเบิ่ง ถ้าข้อยว่างเด้นี่ ถ้าข้อยบ่ว่างก็แล้วไป ข้อยหนาว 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 บ๊ายบาย ข้อยสิเข้าในเฮือนแล้วบัดนี้ ได้ชอบกุหลาบ เห็นบ่พี่น้อง มันเป็นพุ่ม เห็นบ่ กุหลาบเด้น่ะ บ่แม่นแจกันเด้เนี่ย เห็นบ่ กุหลาบเด้ บ่แม่นแจกัน เห็นบ่ จั่งซี้แหละ มันเป็นพุ่มแล้วมันก็สิล่มจั่งซี้ สวนกุหลาบยายกลมที่นี่ฝรั่งเศส เอาฮอดจักว่าก่อนเนาะพี่น้องเนาะ ก่อนสิลาไปเนาะ มื้อนี้โชว์ดอก โชว์หน่อไม้ บ่ได้โชว์ดอกเด้ เอาดึงดาว ดึงดาวไอ้ตุ้ย แล้วก็โชว์หน่อไม้ โชว์หน่อไม้ดึงดาว เอางัดทางงัด ผู้ใดเบิ่งตอนนั้นถ่ายก็สิฮู้เด้อ ผู้ใดเบิ่งแน่ โชว์หน่อไม้ โชว์หน่อไม้ โอ้ย บ้าแล้ว บ๊ายบายเด้อพี่น้องเด้อ มาอ้างหมู่เจ้านี่แหละ มาอ้างหมู่เจ้าหน่อไม้ อ้างหน่อไม้ฝรั่งเศส โอเค บ๊ายบาย จุ๊บจุ๊บ ขอบคุณหลายๆ ขอบคุณทุกกำลังใจเด้อพี่น้อง ขอบคุณทุกกดไลค์กดแชร์เด้อพี่น้อง บ่มีแชร์แต่ว่ากดไลค์ มื้อนี้อ้างหน่อไม้ อ้างหน่อไม้ เอาในสุดท้ายอ้างหน่อไม้ฝรั่งเศส มีแต่หวานบ่มีขม บ๊ายบายจ้า บ๊ายบาย ขอบคุณทุกกำลังใจเด้อพี่น้อง จุ๊บจุ๊บ รักนะ จุ๊บจุ๊บ รักรัก